Μάρτυρες. Περὶ δὲ καὶ περιτεραμένους ὁς δύνωμαι διὰ βραχυτάτων διδάξω. Δέομαί δ᾽ ὑμῶν ἀκοῦσαι ὑπέρ τεμαυτοῦ καὶ τῆς πόλεως, καὶ μηδενὶ τοῦτο παράσθη ὡς Ἐρατοσθένους κινδυνεύοντες τεραμένους κατηγορῶ. Πυντάνομαι γὰρ ταῦτα ἀπολογήσασθαι αὐτῶν ὅτι ἐκεῖνο πύλος ἦν καὶ τῶν αὐτῶν ἔργων μετεῖκε. Καὶ τοὶ σπόδα ἂν αὐτῷ νοῦμαι μετὰ Θεμιστοκλέους πολιστευόμενον προσποιεῖσθαι, πράττειν ὅπως οἰκοδομῆ τις ἐταῖτα θεϊκῆ, ὁπότε καὶ μετὰ τεραμένους ὅπως καταιρεθήσεται. Οὐ γάρ μοι δοκοῦσιν εἷς οὐ ἄξῃ οἶγενεν ἔσται. Ὁμὲν γὰρ Λακεδαιμονίων ἀκόντων ᾠκοδομῆσεν αὐτά. Αὐτὸς δὲ τοὺς πολίτας ἐξαπατήσας κατείλη. Περιεστῆκεν οὖν τῇ πόλει τοῦ ναντίον ἦ ὡς εἶκος ἦν. Ἄξιον μὲν γὰρ καὶ τοὺς πύλους τοὺς τεραμένους προσαπολολέναι. Πλὴν ἦν τις ἐτύγκανεν ἐκεῖνο τὰ ναντία πράττων. Νῦν δὲ ὁρῶ τὰς τε ἀπολογίας εἷς ἐκεῖνον ἀναφερομένας, τοὺς δ᾽ ἐκεῖνο συνάντας θυμάσθαι πειρώμενους, ὥσπερ πολλῶν ἀγαθῶν αἰτίου, ἀλλ᾽ οὐ μεγάλων κακῶν γεγενημένου. Ὡς πρῶτον μὲν τῆς πρότερας ὀλιγαρχίας ἀιτιώτατος ἐγένετο πείσας ὑμᾶσθεν ὑπέρ τῶν 400 πολιτείαν ἑλίσθαι, καὶ ὁ μὲν πατὴρ αὐτοῦ τῶν προβούλων ὧν ταύτῃ πράττεν, αὐτὸς δὲ δοκὸν εὐνοῦ στάθος εἶναι τοῖς πράγμασι στρατηγὸς ὑπ᾽ αὐτῶν ἑρῆται, καὶ ἑως μὲν ἐθυμάτω πίστων ἑαυτῶν τῇ πόλει παρεἶκεν. Ἐπεῖδε δὲ Πείσανδρον μεὶ καὶ Καλλαίσκρον καὶ ἑτέρους ἐ ὥρᾳ προτέρους αὐτοῦ γιγνωμένους, τὸ δὲ ὑμέτερον πλῆτος οὐκέτι βουλόμενον τοὐτὸν ἀκροάσθαι. Τοῦτε δὲ διὰ τε τὸν πρὸς ἐκείνους πτῶνον καὶ τὸ παρ᾽ ὑμῶν δέος μετέσχε τῶν ἀριστοκράτους ἔργον. Βουλόμενος δὲ τῷ ὑμετέρῳ πλήθει δοκεῖν πίστως εἶναι, Ἀντιφόντα καὶ Ἀρχιπτόλεμον Πιλτάτους ὄντας, αὐτῷ κατηγόρων ἀπεκτείνειν. Εἷς τὸς αὐτῶν δὲ κακίας ἔλθεν, ὥστε ἅμα μὲν διὰ τὴν πρὸς ἐκείνους πίστιν ὑμᾶς κατεδουλώσατο, διὰ δὲ τὴν πρὸς ὑμᾶς τοὺς πύλους ἀπολῦσι. Θυμόμενος δὲ καὶ τὸν μεγίστον ἀξιούμενος, αὐτὸς ἐπαγγελλάμενος σώσειν τὴν πόλιν αὐτὸς ἀπόλυσι. Φάσκον πρᾶγμα εὑρήκεναι μέγα καὶ πόλου ἄξιον. Ὑπέσχετο δὲ εἰρήνην ποιήσειν μήτε ὁμηράδους, μήτε τὰ θεϊκῆ κατελῶν, μήτε τὰς ναὺς πραδούς. Ταῦτα δὲ εἶπειν μὲν οὐδένι ἐτελέσιν. Ἐκέλευσε δὲ αὐτῷ πιστεύειν. Ὑμεῖς δέ, ὦ ἄνδρες Ἀθηναῖοι, πραττούσες μὲν τῆς ἐν Ἀρειοπάγῳ βούλης σωτηρία, ἀντιλεγόντων δὲ πόλων τεραμεναῖοι, εἰδότες δὲ ὅτι οἱμενάλοι ἄνθρωποι τῶν πολεμίων ἕνεκα τὰ πόρετα ποιοῦνται. Ἐκεῖνος ἐν τοῖς αὐτοῦ πολίταις οὐκ ἐτέλεσαν εἶπεν ταῦτα πρὸς τοὺς πολεμίους ἐμμελεῖν ἔρειν, ὅμως ἐπετρέψατε αὐτῷ πατρίδα καὶ παῖδες καὶ γυναῖκας καὶ ὑμᾶς αὐτούς. Ὁ δὲ ὃν μὲν ὑπέσχετο οὐδὲν ἔπραξεν, αὐτὸς δὲ ἐνετεθύμητο ὥσκρε μικρὰν καὶ ἀσθενῆ γένεσθαι τὴν πόλιν. ὥστε πριὸν οὐδεὶς ποποτε οὔτε τῶν πολεμίων ἐμνήσθη οὔτε τῶν πολιτῶν ἐλπίθη, ταῦτ᾽ ὑμᾶς ἐποίθη πρᾶξαι. Οὐκ ὑπὸ Λακηδαιμονίων ἀναγκαζόμενος, ἀλλ᾽ αὐτὸς ἐκείνοις ἐπαγγελλόμενος τοῦδε Πειραιώς τὰ τείχη περιείλειν καὶ τὴν ὑπάρχουσαν πολιτείαν καταλύσαι, εὖ εἶδος ὅτι ἦμ᾽ πάσων τῶν ἐλπίδων ἀποστηρεθείς ἐστε, ταχείαν παρ᾽ αὐτοῦ τὴν τιμωρίαν κομιεῖσθε. Καὶ τὸ τελευταῖον, ὦ ἄνδρες δικασταί, οὐ πρότερον εἴασθε τὴν ἐκκλησίαν γεννῆσθαι, ἑώς ὁ λεγόμενος ὑπ᾽ ἐκείνου καιρὸς ἐπιμελῶς ὑπ᾽ αὐτοῦ ἐτερεῖται, καὶ μετεπέμψατο μὲν τὰς μετὰ Λυσάνδρου ναοὺς ἐκ Σάμου, ἐπὶ δὲ ἐμεῖς δὲ τῶν πολεμίων στρατόπεδον. Τότε δὲ ταύτων καὶ Μιλτιάδου περὶ τῆς πολιτείας τὴν ἐκκλησίαν ἐποίουν, ἵνα μήτε ρਹιτορ αὐτοῖς μηδείς ἐναντιοῦτο μήτε διαπειλοῦτο ὑμεῖς τε μὴ τὰ τε πόλει συμφέροντα ἑλοῖσθε, ἀλλὰ τἀκείνοις δοκοῦντα ψηφίσητε. Ἀναστὰς δὲ τεραμμένης ἐκελεύθην ὑμᾶς 30 ἀνδράσιν ἐπιτρέψαι, τὴν πόλιν καὶ τὴν πολιτείαν χέσθαι ἐν δρακοντίδοις ἀπηφαίνειν. Ὑμεῖς δ᾽ ὅμως καὶ οὕτως διακείμενοι ἐτορυβεῖτε ὡς οὐ ποιήσοντες ταῦτα. Ἐγιγνώσκετε γὰρ ὅτι περὶ δουλείας καὶ ἐλευθερίας ἐν ἐκείνῃ τῇ ἡμέρᾳ ἐκκλησιάζετε. Τεραμμένοις δέ, ὦ ἄνδρες δικασταί, καὶ τοῦτον ὑμᾶς αὐτοὺς μαρτύρας παρήξομαι, εἶπεν ὅτι οὔδεν αὐτῷ μέλοι τοῦ ὑμητέρου θορύβου, ἐπεὶ δὲ πόλους μὲν Ἀθηναίων ἡδύοι τούστα ὅμοια πράττοντας αὐτῷ. Δοκοῦντα δὲ Λυσάνδρῳ καὶ Λακηδαιμονίοις λέγει. Μετ᾽ ἐκείνου δὲ Λύσανδρος ἀναστὰς ἄλλα τε πολλά εἶπε, καὶ ὅτι παρασπόντους ὑμᾶς ἔχει, καὶ ὅτι οὐ περὶ πολιτείας ὑμῖν ἔσται, ἀλλὰ περὶ σωτηρίας, ἦ μὴ ποιήσητε ἅ τεραμμένοις κελεύει. Τὸν δ᾽ ἐν τῇ ἐκκλησίᾳ ὅσοι ἄνδρες ἀγαθοὶ ἦσαν, γνώντες τὴν Παρασκευὴν καὶ τὴν ἀνάγκην, οἱ μὲν αὐτοῦ μένοντες ἡσυχίαν ἔγον, οἱ δὲ ὤχον τὸ ἀποίοντες τοῦτο γουν φύσιν αὐτοῖς τινες καὶ πονηροὶ καὶ κακῶς βουλευόμενον τὰ προσταχθέντα ἐχειρωτῶν ἦσαν. Παρεγγέλετο γὰρ αὐτοῖς δέκαμεν οὖς τεραμμένοις ἀπέδειξαι χειρωτῶν εἶσαι. Δέκα δὲ οὖς οἱ καθεστήκοντες ἔφοροι κελεύοιμεν, 10 ἐκ τῶν παρόντων. Οὕτω γὰρ τὴν ὑμητέραν ἀσθένειαν ἑωρῶν καὶ τὴν αὐτῶν δύναμιν ἐπίσταντο, ὥστε πρότερον ἴδησαν τὰ μέλλοντα ἐν τῇ ἐκκλησίᾳ πραχθήσεσθαι. Ταῦτα δὲ οὐκ ἐμοὶ δεῖ πιστεύσαι, ἀλλ᾽ ἐκείνῳ. Πάντα γὰρ τὰ ὑπ᾽ ἐμοῦ εἰρημένα ἐν τῇ βουλῇ ἀπολογούμενος ἔλεγεν, ὧν ᾐδιζον μὲν τοῖς φεύγουσιν, ὅτι δι᾽ αὐτῶν κατέλθοιν, οὔδεν φροντιζόντων Λακηδαιμονίων, ὧν ᾐδιζον δὲ τοῖς τῆς πολιτείας μετέχουσιν, ὅτι πάντων τῶν πεπραγμένων τοῖς εἰρημένοις τρόποις ὑπ᾽ ἐμοῦ αὐτὸς αἴτιος γεγενημένος τοιούτων τυγχάνει. Πολλὰς πίστεις αὐτοῖς ἔργῳ δὲ δόχως καὶ παρ᾽ ἐκείνων ὅρκους εἰλήφως. καὶ τὸ σαῦτον καὶ ἑτερὸν κακὸν καὶ ἀἴσκρον καὶ πάλαι καὶ νεώσθι καὶ μικρὸν καὶ μέγαλον ἄτιου γεγενημένου, τολμαὶ σοῦ σὺν αὐτοὺς φίλους ὄντας ἀποφθάνειν. Οὐκ ὑπὲρ ὑμῶν ἀποθανόντος τεραμένους, ἀλλ᾽ ὑπὲρ τῆς αὐτοῦ πονηριᾶς, καὶ δικαίως μὲν ἐν ὀλιγαρχίᾳ δίκην δόντος, ἤδη γὰρ αὐτὴν κατέλυε. Δικαίως δ᾽ ἂν ἐν δημοκρατίᾳ, δὶς γὰρ ὑμᾶς κατεδουλώσατο, τὸν μὲν παρόντον καταφρονῶν, τὸν δὲ ἀπόντον ἐπιθυμῶν, καὶ τῷ Καλλίστῳ ὀνόματι κρόμενος δεινοτάτων ἔργων διδάσκαλος καταστάς. Περὶ μὲν τοινύν τεραμένους ἱκαναμοιέσθητα κατηγορόμενα. Ἕκ εἴδ᾽ ὑμῖν ἐκεῖνος ὁ χαῖρος, ἐν ᾧ δεῖ συγγνώμην καὶ ἔλεόν με εἶναι ἐν ταῖς ἡμετέραις γνώμαις, ἀλλ᾽ παρ᾽ ἐτ᾽ ὀσθένοὺς καὶ τῶν τούτου συναρχόντων δίκην λαβεῖν, μὴ δὲ μακωμένους κρίτους εἶναι τῶν πολεμίων, ψηφιζομένους δὲ ἔτους τῶν ἐχθρῶν, μηδ᾽ ὧν φασιμέλειαν πράξειν πλείω χάριν αὐτοῖστι, ἢ ὧν ἐποίησαν ὀργίζεστι. Μηδ᾽ ἀφούσῃ μεθ᾽ οἷς 30 ἐπιβουλεύεται παρόντας ἀφῆται, μηδέ τε στύχῃς, ἢ ταύτους παρέδωκέ τε πόλει, κάκιον ὑμῖν αὐτοῖς ποθήσεται.